안녕하세요 여러분 플모즈와 팅클입니다 오늘은 플레이모빌 70293 공주를 소개하겠습니다 뒷면의 구성품입니다 공주들이 옷을 입기 전 모습입니다 실리콘 원피스는 아래에서 위로 입혀주세요 조립을 다 해보았습니다 공작색 조각이 있는 분수가 있습니다 고양이 두마리도 있습니다 공주는 실리콘 원피스를 입고 있고 왕관을 쓰고 있습니다 은미공주는 핑크색 왕관을 쓰고 있고 진주 목걸이를 하고 있습니다 또 손에는 꽃과 향수를 들고 있습니다 머리는 땋은 머리를 하고 있네요 큰 리본과 작은 리본 두개도 달려있습니다 오늘은 플레이모빌 70293 공주를 소개해보았습니다 어떠셨나요? 재미있으셨나요? 재미있으셨다면 구독과 좋아요 부탁드려요 안녕 다음 시간에 봐요